ยังมาไม่ถึงอาตมาภาพ จะหันมาว่าหน้าที่ขององค์ราชาสืบต่อไปเสียก่อน ดังอาตมาภาพจะดำเนินหน้าที่ของตนสืบต่อไป เอาตีโยมให้แน่ ฆ้อง ตีฆ้องให้แน่โยม โอ้ย ผู้ตีฆ้องจะแม่นอ้วนเนาะ ระวังพาค้อนล้มเด้อ สาธุเด้อ อีแม่จ่อยเด้อ มื้ออื่นมื้อฮือให้เจ้าอ้วนขึ้นกว่านี้เด้อ แม่ใหญ่กองจ่อย มื้อนี้ยิ้มใส่กล้องงามๆ เด้อแม่เด้อ มื้อนี้ลูกเต้าสิพาออกกล้องพู้น ล่องลอยไปฮอดอุบล ล่องลอยไปฮอดทั่วโลก ว่าซั่นเพิ่นว่า บุญมาทีวีมาเอง มื้อนี้แม่ใหญ่ แม่บนคือไปนั่งอยู่ไกลแท้เนาะ ข้อยสั่งกล้องไปแล้ว เจ้าหนีบ่พ้นดอก คนดีของสังคม แม่ อสม. ตน ซุมฆ่าลูกน้ำตน ซุมขี้บาป เอา รับตำแหน่งแสดงหน้าที่ขององค์ราชาเด้อแม่ใหญ่เด้อ ดำเนินหน้าที่ของตนสืบต่อไปแม่ใหญ่บัดเนี่ย เจริญพร ก่อนสิเว้าเข้าในเรื่องคติธรรมคุณโยมเอ๋ย หวังสินำบทกลอนมาว่ากันให้มันแจ้ง มาแสดงเป็นเทศน์แหล่ทำนองเสียงประยุกต์ใหม่ คันบ่แจ้งให้เติมไฟ คันบ่ใสให้เติมแก้ว ฟังแล้วให้จื่อจำ คณะเทศน์มื้อนี้บ่เทศน์ล่วงล้ำนำค่าคำสอน นำบทกลอนทำนองมิตรฮิตปานมวยแชมป์ แต่บ่หวังครองโล่โชว์ผลงานขนานเอก อย่าฟ้าวเบรกแบบยกล้อบัดยามฮอดแดน 120 บัดนี้เจ้าเฮาลูกหัวหลานทั้งสามน้ำสามรูปได้รับแล้ว ซึ่งหน้าที่การแสดงดำเนินเรื่องต่อนิทาน ในอดีตกาลนานมาแล้ว ยังมีพระราชาพระองค์หนึ่งเสด็จประพาสป่า เพื่อล่าสัตว์เป็นกิจวัตรเสมอมา ได้ไปพบธิดาสาวผู้องอาจปราศจากซึ่งอาภรณ์ ชื่อของหล่อนยังไม่มีทั้งผู้พี่และผู้น้อง ผิวดั่งทองธรรมชาติงามผุดผาดเหมือนดารา จึงนำมาไว้ในปรางค์ เมื่อโฉมงามเจริญวัยคือเติบใหญ่ตามเวลา องค์ราชาจึงเรียกขานแม่ดวงมารทั้งสองคนมาขุดค้นความเป็นไป ว่าผู้ใดเป็นพ่อแม่ให้รู้แน่ความเป็นจริง ว่าแล้วจึงเรียกหญิงผู้พี่ขึ้นว่า ภันเต แม่ผองพักตร์รักเหมือนเนตร พี่มีเหตุจะตรัสถาม แม่โฉมงามมานี่ทีอย่ารีรอ ก็มีนากาละครั้งนั้น อนุสนธิง คเหตวา ธัมมัง เทเสนโต ลำดับพระสัทธรรมเทศนาในวาระนี้อาตมาภาพได้รับแล้ว ซึ่งยาจนกรรมคำสมมุติสมัญญาฉันทานุมัติจากสังฆบุตรพุทธชินรส ท่านมีชื่อปรากฏในบวรพระพุทธศาสนาว่าพระเดชพระคุณหลวงพ่อพระครูเกษมปัญญาภิรักษ์ รองเจ้าคณะอำเภอชุมแพ ท่านมาโยกย่นให้อาตมารับหน้าที่ของลูกสาวคนโตของนางพญาหมาขาว บัดนี้หน้าที่นั้นได้เวียนวกตกมาถึงแล้ว อาตมาภาพจะหยิบสำเนาเข้าสำนวนทวนบุพประโยคของตนเองสืบต่อไป มีเนื้อในใจความว่า ตัง สุตวา เมื่อกัลยาผู้พี่สาวฟังเรื่องราวพระราชาตรัสเรียกขาน องค์ภูบาลคงมีเหตุ พ่อทูลเกตจึงเอ่ยหานาง จึงแต่งกายาเดินมาที่บัลลังก์ทอง ได้โอกาสจึงทูลละอองธุลีพระบาทไปว่า แม่นพี่มีการยุ่งแนวใดน้อจั่งเอิ้นเฮียก ขอกุณาเอ่ยอ้างเฉลยเว้าสู่ฟังแน่เปียงพระเจ้าข้าพระเจ้าพี่ มาแล้วติพ่อน้องนางผู้เจริญ มาแล้วพระเจ้าพี่ โอ้ มาแล้วก็นั่งตามสำบายเด้อ ตามอัธยาศัย แม่ออกก็คือกัน บ่ต้องเกรงเด้อ บ่ต้องเกรงใส่กล้องดอก ตามอัธยาศัย นางเสนาสนมทั้งหลาย มื้อนี้มานำกันมีแต่ผู้สวยๆ เนาะ นางสนมเจ้าเนาะ พ่อน้องนางผู้เจริญ ปกติล่ะมีแต่ผู้งามๆ มีแต่ผู้สวยๆ ล่ะ คนอยู่ในเวียงในวังพระเจ้าพี่ พระเจ้าข้า เจ้าก็ฮู้จักความเอาหมู่มานำตั๊วล่ะเนาะ อันนางสนมอยู่นี่มันชื่อว่าจั่งใดแหน่ล่ะ รายงานโตเบิ่งกันน่ะ หลายสนมอยู่เด้อพระเจ้าพี่ สนมใดแหน่ สิไล่หมดอยู่ติ มันสิบ่แล้วหรือ 3 ชั่วโมง มันสิได้ไปไสบ่ ก็สิบ่ไล่แต่ชื่อกันนี่บ่ พระเจ้าข้าพระเจ้าพี่ เอากะชื่อสั้นๆ ชื่อเล่นก็ได้ตั๊วเนาะ พอได้ออกกล้องได้ไหมเนาะ ก็สิเว้าคำสองคำไปจั่งซั่นติ อันนี้ก็จัน อันนี้ทหารเอกจันเนี่ย นั่งใกล้ๆ เนี่ยทหารเอกจันทร์บ่เนี่ย แม่นเนี่ย โอ้ ทหารเอก นี่เป็นทหารเอกนี่ อันนี้บ่แม่นซุมแบกปืนเด้เนาะ ซุมแบก อันซุมแบกคาดแบกไถแม่นบ่เนี่ย แม่น ปกติ เป็นผู้ดูแล เป็นอามาตย์ผู้ใหญ่ โอ้ ดูแลไร่ดูแลสวน เลี้ยงงัวเลี้ยงควายหลายโต ว่าติ แม่น ก็มีนางสนมน้อย นางสนม ว่านางสนมหลายไปทั้งตัว หลายสิ่งหลายอย่างหลายคน เออ ดีแล้ว นางสนมสู้ไปจังซั่นตัว แม่นมพวนไปจังซั่น แม่นมพองไปจังซั่นตัว แม่นมบ่นไปซั่นติ แม่นมบ่นไปจังซั่นน่ะ แม่นมธาตุก็มีมานำกัน แม่นมธาตุไปแต่มาหลายหมดละ โดยเฉพาะแม่นมเข็มนี่ แม่ใหญ่กว่าหมู่เนาะ แม่น เดี๋ยวไปเฮ็ดเอดเปดอยู่กล้องจับเด้อ เสียหลายๆ นี่ล่ะผู้ป้องหมู่น่ะ เอฟซีอาจารย์เขียน เออ มาหลายๆ นำกันจังซี่ล่ะ แม่มันค่อยม่วนเนาะ มาผู้เดียวมันก็บ่ม่วน ให้มาเป็นพยานหลักฐานนำกันพร้อม แม่นล่ะ เออ ที่พี่เจ้าเอิ้นมาเนี่ย มาเข้าเฝ้าก็บ่มีเรื่องหยังมากมายดอก อยากถามว่า มาอยู่เมืองอยู่วังน่ะเป็นจังใด การกินข้าวกินปลานั่นแซ่บบ่เดี๋ยวเนี่ย ออกมาอยู่แว้งอยู่วังเนี่ย อยู่สนุกสุขสำบายบ่ แม่น เออ การอยู่การเซา การอยู่การกินเป็นจังใดติพระเจ้าพี่ จังซั่น สำหรับการอยู่การเซา การพักการผ่อน หม่องอยู่หม่องเซาก็ดีล่ะพระเจ้าพี่ ดีหลาย โอ้ ดีโพด สบายโพด กินแซ่บอยู่บ่ติ เออ แต่ว่าเรื่องกินนี่กินก็พอกินได้พระเจ้าพี่ แต่ผู้ข้าซัง ซังหยัง มันมีแนวซังด้วย ซังแม่ครัวเฮ็ดบ่แซ่บติ บ่แม่น อันซังเนี่ยมันมีแต่แนวสุกๆ เอ้า สิกินจังใดคันว่าสุกอะ อ่ะ ปกติแล้วอยู่ก็เคยกินดิบกินดาย พระเจ้าพี่ กินหยัง กินหยังล่ะ แต่ก่อนกินหยัง อ้าว จับกบจับเขียดได้ก็กัดพัวโลดตัว บุ๋ย จับปลาได้ก็กัดหัวใหญ่เอาโลดตัวพระเจ้าพี่ ส่ำพ่อ ล่ะ ขึ้นต้นไม้ได้ ได้บักไม้ก็ย่ำพัวพัวโลดด้วยพระเจ้าพี่ เออ ส่ำพ่อ เป็นจังซั่น ส่ำพ่อ ส่ำพ่อ ส่ำพ่อหยังพระเจ้าพี่ ส่ำพ่อหน้าคือกบคือเขียด พระเจ้าพี่ก็ได้เนาะ เออ แม่นบ่ยายน้อย กินอีหยังก็สิคือแนวนั้นติพระเจ้าพี่ เว้าให้สนมน้อยลาวยิ้มซื่อๆ ลาวเมื่อยลาวหน้าบูดโพด เข้าเฮียนก็บ่ได้ เขาหนีจาก เพิ่นบ่ให้เข้าเฮียน สนมน้อยก็ได้ ไปเฮียนก็บ่ได้ เขาล็อกไว้ อยู่นี่ล่ะแม่ กินนำเจ้าภาพทั้งเช้าทั้งเพลทั้งเที่ยงอยู่นี่ล่ะ ยามมื้อแลงยามดึกๆ ก็กินอีกให้เจ้าภาพ ฉิบหายไว้บ่อน บ่ฉิบบ่หาย พระเจ้าพี่เสียโลด แฮ่งอยากให้คนกินนำว่าซั่นเพิ่นว่า แม่นบ่ ใจใหญ่บ่ติ เออ เพิ่นใจใหญ่ตั๊ว อ้าว บ่ใจใหญ่ก็บ่กล้าเฮ็ดบุญล่ะเนาะ แม่น แต่ค่ากล้องมาถ่ายมื้อนี้ก็แม่นเพิ่นออกผู้เดียวเบิดเด้อล่ะเจ้าภาพ แม่น แต่ว่าอย่าลืมกาแฟเด้อ กาแฟไผ เพิ่นซิมอยู่ข้างหูอยู่ อ๋อ กาแฟ เจ้าภาพ 27 อินวันของเจ้าภาพติ บ่ เจ้าภาพเพิ่นบอกว่า เจ้าภาพเป็นคนชง ผู้ให้แม่นแม่หนูนิ่มว่าซั่น โอ้ แม่หนูนิ่ม กาแฟงามเพิ่นน่ะ เบิ่งข้อยกินโลดพุ้น ข้อยบ่เฒ่าส่ำอาจารย์เขียดเด้อล่ะ เออ เฮ็ดมุยลุยอยู่งามๆ ข้อย ตะของน่ะเกิดมื้อวานน่ะเนาะ ข้อยก็มีแต่บ่สิใส่ไม้คันเฒ่าย่างตัวซุมื้อนี่ จะแม่นผู้ดีคักข้อยนี่ เออ อาจารย์สุริยันบ้านวังเจริญ ตำบลวังหินลาด แม่นผู้ดีกว่าหมู่ในเขตนี่มันเถาะ เออ เอา ย่องเจ้าของแล้วบ่แล้วเด้ บัดนี้สิมีแนวเว้านำอยู่ เว้าหยังก็เว้ามา พระเจ้าพี่แล่นอ้อมป่าอยู่ มันบ่ได้เข้าบ้านจักเทื่อเด้ พี่อยากถามซั่นเด้ อยากถามหยังพระเจ้าพี่ พี่อยากถามว่าบ้านฝังไสแฮ่ บ้านแพผาอ้อม บ้านต้อมผาขี้ บ้านตีผาเงี้ยว บ้านโคตรพ่อโคตรแม่อยู่ไสซั่น แนวพ่อแนวแม่นั่นแหม โอ้ เสื้อสายลายลอง เสื้อสายลายลอง วงศ์ตระกูลอยู่ไสซั่นเด้ โอ้ วงศ์ตระกูลอยู่ไส เกิดอยู่ไส อยู่ก้ำบ้านใด ทั้งแก่ใดติพระเจ้าพี่ แม่น แม่นอยู่วังเจริญหือโนนตุนซั่นเด้ เออ กะหม่อมฉันกะสิเว้าสู่ฟังอยู่นั่นล่ะพระเจ้าพี่ เว้าความจริงเด้อ ห้ามตั๋วเด้อ หม่อมฉันบ่เคยตั๋วดอกพระเจ้าพี่ เว้าความจริงเป็นหลัก บ่ตั๋วถ้าบ่จำเป็นนะพระเจ้าพี่ ห่วย ตั๋วก็มีจำเป็นบ่นี่ใหญ่เฒ่า เอา เว้าให้ฟังซื่อๆ พระเจ้าพี่ จังซั่นก็ฟังเด้อ หม่อมฉันสิเว้าสู่ฟังพระเจ้าพี่ เอา เว้าสู่พี่ฟังตามความจริง คันบ่เว้าความจริง โกหกพระราชาเนี่ย ความผิดเนี่ยมันหนักแท้เด้ พ่อน้องนางผู้เจริญเด้อ พระเจ้าค่ะ เอา เว้ามาเบิ่ง เว้าม่วนๆ เด้อหล่าเด้อ ม่วนได้ส่ำม่วนนี่ล่ะพระเจ้าพี่ นี้ จั่งว่าในตอนนี้ กัลยาน้อย ญิงคนพลอยได้ฟังพากย์ พระองค์อยากทราบฮู้กกเหง้าว่า ลาวคือโตแม่นธรรมชาติ เชื้อลูกมาภาวนาสิ่ง คันเสียเผยความจริง ย้านพระองค์ประจักษ์ ตนกูหรือตนข้า เคยกินมังสังสิ้น คันสัตว์สาอยู่ตามป่า อาศัยถิ่นดินวานนา ป่าบ่มีหอตุม อยู่ในดาวดานเพียงนะ เมื่อได้มาอยู่เพียจึงลืมชาติตระกูลกาเนอ แม่เป็นหมาโตเป็นคน บ่อยากเผยให้ไผฮู้ ปิดประตู บ่ใค่อาเนอ แม่นว่าแม่สิเป็นหมา บ่ยอมให้ว่าคนโฮมต่อเป็นเสือ แสงซุมสุนัขขาตำต่อย แม่นก้อยเว้าย้านเพิ่นละสัง แม่เอ๋ยแม่ ฟังก่อนเด้อพวกพี่น้อง ผู้มารวมในกองบุญเออ เจ้าหัวหลานสิไกลก่อน คันบ่อนที่สนาเสีย อันโมสาวาที บ่ควรจะเผยอ้าง มันผิดทางแล้วสร้างเรื่อง ฉันได้เรียนได้รู้ เพราะครูเขาเพิ่นได้สอนเออ แต่ว่าน้อยน้อกำก่อน ลูกสาวสาลูกสาวมาเนอ ลืมความหลังที่เป็นมา ย้านพระองค์เพิ่นเห็นสนเรื่องของตนบ่ยอมเบา อาจสำเนาเอาไว้ก่อน ท่านผู้เอ่ยปากลองกะจำต้องหลอกนาง อดีตการแต่ก่อนกำถือเป็นเรื่องตาเงืดหนอ ยุ่งหนอเทศเรื่องนี้บ่แม่นอึดแนวแสดง ประโยชน์มีดอกเต็มที่ พอกวีประพันธ์ไว้หวังเตือนใจ คณะลูก ลูกทุกคน พ่อแม่ให้กายเนื้อ ว่าดังเดียว ให้ผู้คิดเนาะลูกเลี้ยว บ่มีเลือดกตัญญูเอกตาเวทีตา เพิ่นว่าเนรคุณท่านเออ ดังนี้ท่านในเรื่องนี้ คุณค่ามีเหลือจากกล่าว วัตถุเรื่องย้ายมาข่าว อดีตการกล่าวอ้างกันวางไว้แต่ก่อนนั้น ยิ่งผู้พี่จึงเอ่ยตานในเมื่อถูกคันทวงถามเนอ ตระกูลต่อหากเลี้ยวซ้ำ บ่อยากเผยเฉลยเว้าเทือกเท่าตัวละ ปอนดินหญ้าบัดคุยอยู่ว่าเวหา ลืม คุณค่าที่ต้อยต่ำโตเป็นซุมกาดำ ตัวว่าห้องหันฟ้าอยากมีหน้าว่าเลื่อนเข้าเนื้อ นางจึงว่าข้าแต่องค์ท่านไทยกษัตริย์ใหญ่ผู้ครองปางเนื้อ เหตุที่นางได้เนาไปปาวานาดอกดอนไม้ เบียดามันคันดาไทยกาเป็นคนนอกคือว่ามื้อหนึ่งนั้น พ่อแม่พาไปเที่ยวป่าแสวงชมหมู่ไม้ในดาวว่าเอาหลวงนะ พอมาฮอดดงกว้าง พ่อแม่ลูกเลยหลงกัน หม่อมฉันกับน้องหญิงกะมีกัลยาน้อย พลอยพัดลงดอกสองทานดงกันดารนั้นแสนยานค้างอยู่ป่าหิมพานต์ อาศัยกินหมากไม้ป่าเนื้ออยู่รอทันนะ โชคเหลือเกินเพียพระองค์เจ้าท่านได้มาพบปะสบเห็น จังได้เมิดภัยเวรดีขอเข็ญแต่ข้าวเกีย เนี่ยเป็นเรื่องประวัติย่อขอพระองค์นั้นทราบข่าวตอนนี้นั่นแหละ พวกหม่อมฉันใหญ่เป็นสาวขอฝากกายและเนื้อใส่พึ่งพระยอดคุณนะ ถือเป็นบุญตั้งแต่พุ้นอดีตชาติ ได้นำแนมได้มาแก่มา ชาววังนั้นฝากฝังดอกกายเนื้อเดิม เชื่อพระวงศ์ของฉันข้า พอกะเป็นละพระราชา เมียผู้ข้านี้สูงส่ง คันหากบ่พันหลงคงได้กลับเต้าบ้านละ นครกว้างแห่งเจ้าของเนื้อ ขอฝากกายเป็นแขนห้องเรื่องใดๆ แล้วแต่ท่านพญาเมืองเรื่องเป็นมาทั้งหมด ดังดิฉันได้เผยอ้าง ขอกุณาคำเว้านะ จบสำเนาสิ้นหน้าที่ เอวังลงสำนีพระวันขอ เสียไว้ลงสันดอกนา สันทา เรื่องมันก็เป็นจังหม่อมฉันว่ามานี่ละ พระเจ้าข้าพระเจ้าพี่ โอ้ เรื่องนี่เป็นมาว่าพ่อแม่ประพาส พาประพาสป่าเลยหลงกันกับเพิ่นอยู่ในดงในป่า จังซั่นล่ะพระเจ้าพี่ พ่อแม่พาเที่ยวป่า ลมมีตอกพัดไปคนแก่ ลมมีแถพัดไปคนก่ำ พ่อไปทางหนึ่ง แม่ไปทางหนึ่ง พวกหม่อมฉันกะพาถืกพัดมาอีกทางหนึ่ง พระเจ้าพี่ อ๋อ ผู้หนึ่งไปชุมแพ ผู้หนึ่งไปขอนแก่น ผู้หนึ่งไปเมืองเลยว่าติ มันก็ไปจังซั่นล่ะ มันแตกไปการสั้นเส้นไปย้อนลมพัด พระเจ้าพี่ ลมพายุใหญ่ ปวดขากะลุกก็ได้เด้อนางสนมเด้อ อย่านั่งแจบหลาย มันสิโป่งฮากเด้อจักหน่อย